พี่น้อง ซุมเจ้าเห็นลุคใหม่ ลุคใหม่ของอันพระเอกคอปเตอร์ณัฐกรหรือยัง นี่ ณัฐกร ณัฐกร อันเสียงวิหควงสองนั่นแหม พี่น้องเอ๋ย วงอลังการโชว์นั่นแหม เพิ่นเปลี่ยนลุคใหม่ เปลี่ยนลุคใหม่ พี่น้อง แต่งหญิงค่ะ เลิศค่ะ เลิศค่ะ ช่วงนั้นเป็นช่วงตรุษจีน บ่แต่งหญิงเป็นชุดอมวย นี่มาเลิศแต่ละหญิง ลูกสาวข่อยน่ะสู ลูกสาวข่อยน่ะสู นี่ ป๊าด โต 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 แม่นจริตจักร้านี่มาเต็ม ซุมเจ้าไปเบิ่งคลิปเด้อ ย่านี่ โอ้ย แม่ก็เอ้ย ดัดจริตหูบิดหูเบี้ยวคือไห้ ย่าเพิ่นก็มาแชร์โพสต์ที่สาวหมวย สาวหมวย เพิ่นว่า สาวหมวยสะพายกระเป๋าสีชมพูพุ้นน่ะ สวยเลิศเสิดหยิ่งค่ะ ดูยามใดก็ได้หัวเราะ อีน้อยๆ เนี่ย ลูกสาวแม่ๆ คือห้าวแท้ ว่าซั่น ย่าลาวโพสต์ พี่น้องเอ๋ย เบิ่งยามใดก็เป็นตาหัวเราะ เพิ่นว่าลูกสาวแม่ๆ ทั้งหลาย แม่ๆ เอ้ย ซุมเจ้าบ่ได้ลูกชายเด้อ ซุมเจ้าสิได้ลูกสาวเด้อ ชื่อใหม่ค่ะ อาหมวยตี้ตี้ค่ะ น้องตี้ตี้ค่ะ โอ้ย โฉ นี่ มึงสิเอาเมียหรือเอาผัวล่ะ อีหล่าคำแพงอีแม่ บ้านใดบ่มีกระเทย ถือว่าเซย เซย บ่ทันหมู่ อีหยังก็กระเทยประท้วงนั่นแหม ร้องแหน่เป็นหยัง อีหล่าร้องแหน่เป็นหยัง แม่ๆ สิได้ลูกสาวแล้วเด้อ บัดเนี่ย ว่าซั่น ย่าลาวว่านั่นน่ะ ย่าน้องคอปเตอร์ว่านั่นน่ะ พี่น้องเอ๋ย ปัดโธ่ มื้อนั้นไปขึ้นเวทีกับหัวหน้านก พงศกร พี่น้อง ไปขึ้นอยู่หมอลำเสียงวิหคนี่นะ เห็นอันแต่งตัวอรชรอยู่เนี่ยนะ หัวหน้านกเป็นอรชร คือสิแม่นแสดงเรื่องอันลูกสะใภ้กระเทยน่ะเนาะ แสดงเรื่องอรชรน่ะเนาะ ก็เฮ็ดได้หลายบทหลายบาทเด้อ น้องคอปเตอร์ก็ได้ แสดงเป็นกระเทยก็จะแม่นคือไห้ ใส่สูทเพชรก็หล่อเด้ ใส่สูทเพชรก็เหลี่ยมยุบๆ ยาบๆ แม่เพิ่นแฮ่งเปย์สายเปย์อยู่แล้ว แม่ๆ นั่นน่ะ สูทเพชรแต่ละเพชรเนี่ย ทุๆๆ ว่าเป็นพระโอรสน้อยพุ้นล่ะ ว่าเป็นเทพบุตรเทพดาพุ้นล่ะ แต่ก็บ่มั่นใจเด้อ ลูกแม่น่ะ มาแต่งหญิงล่ะเด้อ แม่เอ๋ย เป็นการแสดงค่ะ เลิศค่ะ เลิศค่ะ บ้านใดบ่มีกระเทยถือว่าเซย เซยบ่ทันหมู่ เดี๋ยวนี้เขาออกแม่แผ่แพ่นแพงเบื้อนสาวทั้งนั้นกระแตกอยู่อู้อยู่ ดนตรีหมอลำบ้านใด หยังเกาะ ฉันต้องเอาผัว เอาผัวแม่นบ่คุณแม่ขานั่นแหม อาจารย์เฉลิมพลลาวแต่งไว้กระเทยปากกว้างปล่อยไฟเป็นคนร้องนั่นแหม เอามาร้องแม่นเปียงน้องคอปเตอร์ คือสิเลิศแท้ค่ะ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ